형님 그냥 오세요. 기다려. 네, 왜 뭐 말로 안 되고 그러는 마? 죄송합니다, 형님. 안 들리나? 아, 잘 들린다. 같이 살 거야, 안 살 거야? 조금 해볼까, 자식. 천천히. 아이고, 삼식이랑 대화 중이었어요? 저한테 기다리라고 한 거 아니었어요? 기다렸겠어. 해보고. 아, 저한테 그런 거 아니었어요? 아, 아닌데. 잠시. 앉아. 앉아, 기다려.